আছে নদীর পারে পারে লই গৈছো মাথার উপর বাপ রে বাপ উজান বহুত উজান আছে আও ইটস ভেরি ডেঞ্জারাস তো তো গৈছো ইতিয়া লই পালে তো মজা উঠিম তো কায়াকিং করব আগত গৈছো কিন্তু ভিউটো চাও এফালে কি মজা হৈ আছে ভিউ পাহাড় আছে আগত তো ফাইনালি লোকেশন লোকেশন মতলব মিল গয়া মিল গয়া তো খুব এক্সাইটেড হৈ আছো এনেকুৱা মানে আজি প্রথমবার করিম হ্যালো ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল ভিলেজ ব্লগ আর এটা আছো বর নদীত আর আমি এটা ইয়াতে কায়াকিং করিম আর কায়াকিং এর বিষয়ে অকমান আমার অনুপ ভাইয়ে কই দিব তো ইয়াতে প্রাইস কিমান মান লয় পার পার্সন তো ইয়াতে পার পার্সন আমি 500 কে লৈছো এতিয়া তো আমি যদি অল্প আগৰ পৰা কৰো 700 হয় তো এইটো মানে ডিস্টেন্স লয় আপুনি যিমানখিনি যিমানখিনি কৰাব সিমানখিনি আপোনাৰ পইচা কি যাব তো এতিয়া কৰিম আৰু মজা এক্সপেৰিয়েন্স হ'ব গৈ আছে তো আৰু এফালে বহুত কেইটা ফ্ৰেণ্ড আছে ডব্লু আছে হাই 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 সব প্ৰণৱ আছে আৰু এফালে গোটেইকেইটা আছে তো মজা এনজয় তো ফ্ৰেণ্ডছ এয়া আমি কায়া কৰিবলৈ ৰেডি আৰু পাছফালে লোকেশ্যন চব মানে ধুনীয়া হৈ আছে পাহাৰ চাহাৰ মজাকে আছে আৰু তো এইটো হ'ল অসমৰ ভিতৰত প্ৰথম মানে বগামাটিত প্ৰথম কায়াকিং তো আপোনালোকে আহক আৰু এনজয় কৰক বেছি নহয় অনলি অনলি 500 তো অনলি 500 আৰু ইয়াৰ পৰা আমি যাম 3 কিলোমিটাৰ 3-4 ভিতৰত হ'ব 3-4 কিলোমিটাৰ আমি যাম ইয়াৰ পৰা তো ঠিক আছে এতিয়া পুৰা ৰেডি হৈ গ'লো যোৱাৰ কাৰণে তো ৰেডি মজা মজা লাইক এণ্ড ছাবস্ক্রাইব বঢ়িয়া বঢ়িয়া तो गाइस फर्स्ट टाइम इन असम और कायाकिंग अभी हो रहा है इधर है मैं अनुप भाई और इधर है विलेज और बहुत डर भी लग रहा है तो देखता हूँ अभी क्या होगा क्या नहीं होगा होप फॉर द बेस्ट तो गाइस वीडियो लाइक शेयर सब्सक्राइब जरूर हिट कर देना फास्ट तो फ्रेंड्स पूरा फर्स्ट टाइम कोई से का कायाक के तो वही लगी ऐसे अलग अलग किंतु डर लग रहा है डर के आगे जीत है गाइस তো আপনার ভিডিওটি ভালো লাগলে অল্প শেয়ার করবেন আপনি ও মাই গড রেড দেখো গাইস রেড ও রেড দেখতে তো গাইস রেড আর মতলব বোঝা মারি না কো বোঠা মারো পারে ভালো লাগে ভালো লাগে এই তো বহুত ডাঙর আছে রে ও মাই গড গাইস দেখো এই পাথরে ইদার বহুত ডর লাগ রহা হ্যায় और इधर है हमारा अनूप भाई और गाइस एक बात बोलना भूल गया मैं अनूप भाई का चैनल लेकिन जरूर सब्सक्राइब करो आप लोग मेहनती बंदा है और हम लोगों को बहुत हेल्प करता है देख सकते हो इधर अनूप भाई अनूप भाई चैनल का नाम बोल दो एक बार अनूप देखा अनूप देखा है मैं लिंक दे दूंगा डिस्क्रिप्शन में चेक कर लेना পানির মাজাকিং মজা লৈ আছো ফুল মজা ভয় লাগি আছে তো আমার অনুপ ভাই আছে কথা নাই অনুপ ভাই ফুল এক্সপিরিয়েন্স মানুষ চাব পারে ইয়ার পর নদীর মাজার পর একটা ভিউ চাও পুরা একদম ওয়াও হোয়াট এ বিউটি তো বগামাটিলে আহি যাওক নাকি অনুপ ভাই এটা চেনেল আছে যদি ইফালে বঠা মারি আছে অনুপ ভাই অনুপ ডেকা হয় তো আমার বেস্ট ফ্রেন্ড তো ইয়ার চ্যানেলটো সাবস্ক্রাইব করব তো মজা আর এখানে গা ধুয়ে আছে পুরা বৈঠা মারা
इधर देख सकते हो लोग, तो हम लोग इधर पूरा खत्म होने वाला है अभी दो हेलो फ्रेंड्स जो परी मैं बगामाटी गई आलो तबार कायाकिंग करलो नतुन एक्सपीरियंस और जो अपने बगामाटी जा तक अपन राफ्टिंग नाइट कैम्पिंग कायाकिंग साइकिलिंग ट्रेकिंग तार पिछत जीप लाइनिंग एने के बहुत कईटा एडभेन्चार्स पार और डिस्क्रिप्शन एट नम्बर थको तक गई अपना कन्टेक्ट तो यह आडियो इतने ऊल्सो जो भिडिओ भल पाले लाइक शेयर कमेन्ट और चेनेल जो प्रथम बार सोमा से सबसक्राइब कर बेल आइकन प्रेस मैं एने भिडिओ पाई और पाम एक्ट बेलेग भिडिओत।